హాయ్ ఫ్రెండ్స్, ఈరోజు మనం కంట్రీ పార్క్కి వచ్చాము. కంట్రీ పార్క్ అంటే చుట్టూ ఇలా పెద్ద పెద్ద చెట్లు, చాలా అడవిలాగా అండ్ చుట్టూ గడ్డి, ఇలా మధ్యలో పారే పారే నీళ్ళు చాలా బాగుంటుంది. నేచర్కి దగ్గరగా సూపర్గా ఉంటుంది. అండ్ ఇక్కడ మనం చూస్తే ఇలా గడ్డి పూలు కూడా ఉన్నాయి పర్పుల్ కలర్లో, చాలా బ్యూటిఫుల్గా. సో ఇక్కడ మీరు చూస్తున్న నీళ్ళల్లో, బురదలో డాగ్స్ని చైన్ కట్టకుండా వదిలేస్తారు. అవి హ్యాపీగా తిరిగి ఆడుకొని దాంట్లో స్విమ్మింగ్ చేసి బురద పూసుకొని ఆ తర్వాత ఇక్కడంతా కూడా పరిగెడతా ఉంటాయి అన్నమాట. అక్కడ చూడండి పాతకాలం ఈగిల్ సింబల్ ఎంత బాగుందో. సో అవన్నీ ఇలా తిరిగేసి బురదలో ఆడుకొని బయటకు వచ్చాక కార్ వాష్, బైక్ వాష్ లాగా ఇక్కడ డాగ్ వాష్ అని ఉంటుంది. ఇక్కడికి తీసుకొచ్చి వాటిని బాగా ఉతికి ఆరేసి మళ్ళీ మిలమిలా మెరిసేటట్టు చేస్తారనమాట. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే like, share and subscribe and keep watching Mindu Vlogs UK.